그렇게 백년을 살아 어느 날 날이 적당한 어느 날 첫사랑이었다 신탁이 맞았구나 내가 본 미래가 맞았구나 이 아이로 인해 이제 난 이 불멸의 저주를 끝내고 무로 돌아갈 수 있겠구나 인간의 수면 고작 백년 돌아서 한 번 더 보려는 것이 불멸의 나의 삶인가 너의 얼굴인가 너의 얼굴인 것 같다 순간 나는 뉴턴의 사과처럼 사정없이 그녀에게로 굴러떨어졌다 쿵 소리를 내며 쿵쿵 소리를 내며 심장이 하늘에서 땅까지 심장이 하늘에서 땅까지 아찔한 진자 운동을 계속하였다 첫사랑이었다 첫사랑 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 첫사랑